สบายดี สวัสดีพ่อแม่พี่น้อง FC หมดทุกคน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจจ้า มื้อนี้เป็นมื้อวันที่ 16 เนาะ สงกรานต์อยู่ฝั่งไทยไปกับเบิดไปแล้ว แต่ว่าอยู่บ้านเฮายังเล่นอยู่เนาะ ไอ้แอนเนาะ สบายดี บ่เห็นหล่นเนาะ สงกรานต์ก็บ่ได้ สงกรานต์บ่ได้เล่นนำกันพ่อมื้อ เยอะยะเลย ไปใส่ ไปใส่แม่ ไปใส่ ไปกินไอติมหนูอะ เยอะ แล้วยังบอกเป็นไอติมเลยอะ ไม่ได้กินแล้ว เนาะ สิพาคุณแม่แล้วก็พี่แอนไปนั่งเล่นอยู่ห้างไอติมหรือว่าห้างน้ำ เพราะว่าไปนั่งเนาะ ไอ้แอนเนาะ ม่วนบ่สงกรานต์ ม่วน ม่วนคือกัน แต่บ่ได้ไปนำกันพ่อมื้อ เวลาบ่ตรงกันเนาะ แม่น พ่อข้อยเลิก 3 โมง ปูนาปูใจก็จะไปเล่นนำหมู่ซะนะ พี่แอนเพิ่นก็เล่นอยู่บ่อนที่เฮ็ดงานเพิ่นเนาะ มื้อนี้อยู่บ้านเฮาก็ยังเล่นอยู่นะ แม่น เอ้า มื้อนี้มื้อสุดท้ายบ้านเฮา แม่น แต่ว่าอยู่นี่เพิ่นเบิดแล้วเนาะ ก็แต่ว่าถนนสายน้ำอยู่ฝั่งเมืองยังเล่นอยู่ แม่นบ่ แม่น ก็ยังเปิดอยู่ จ้า เดี๋ยวคุณแม่ ตาสาตา แม่นึกกันละมาถุงมือ ไป เอาไปเจอกันอยู่ห้างไอติมหรือว่าห้างน้ำเนาะทุกคนเนาะ เยอะ เล่นสงกรานต์จนจ่อยเนาะ จ่อย อ่ะ ปูนาปูใจกะสิพาแม่ไปนั่งกินไอติมเย็นๆเนาะทุกคน แล้วก็สั่งกิน ไปเจอกันอยู่ห้างเด้อ คน ตอนนี้ปูนาปูใจแล้วก็พี่แอนแล้วก็คุณแม่นะคะ กำลังสิพากันย่างไปร้านไอติมหรือว่าห้างกะแลมเนาะทุกคนเนาะ เป็นร้านน้ำเนาะ น่ากินน้ำเย็นๆเนาะแอนเนาะ แห้งอยู่บ่ เมาค้างอยู่บ่ เล่นม่วนแน่เนาะ เล่นอยู่ห้าง มาเล่นอยู่ห้างบ่อนเฮ็ดงานนะ ข้อยเล่นอยู่เฮือนป้อมแปม 2 มื้อ เยอะ คุณยายแล้วก็เฮ็ดสีผมใหม่ ตัดผมใหม่ ลูกไผ่แล้วเฮ็ดให้ ไกลอยู่บ่แม่ พาย่างออกมานี่แม่ ย่างตลาด แล้วแห่งย่างหรู เยอะ สามแม่ลูกสิพากันไปกินไอศกรีมหรือว่าไปกินน้ำซ่ามะนาวนะคะทุกคน เยอะ ไปไสก็ ไปไสมาไสก็ย่างเนาะ ถ้าเราถือลอตเตอรี่นี่ก็ซื้อรถขี่หน่อยอะเนาะ เยอะ บ่ถือสมอ ถ้ากวดให้ติมันมีเลขหยังแหน่ของเจ้า ทุกคน อยู่หลังโรงเรียนเนาะ ร้านที่ว่าปูนาปูใจสิไปกับพี่แอน เขาสิเปิดอยู่บ่เด้อแอน เปิดอยู่มั้งเนาะ เยอะ พาคุณยายย่างจ้า อยู่ใกล้ๆตลาดบ่อนปูนาปูใจเฮ็ดงานน่ะเนาะ แล้วก็บ่ไกลจากห้องปานใด พากันย่างไปกินไอศกรีมเย็นๆ แล้วโทรมาอยู่แต่ว่าในกลุ่มเห็นแล้วโทรมาอยู่ ร้านก็อยู่ทางหน้าเนาะทุกคนเนาะ เดี๋ยวปูนาก็สิขอย่างไปก่อนเด้อ อยู่หลังโรงเรียนก็บ่ไกลเนาะ บ่ได้มาหลายมื้อเนาะพี่แอน เฮาบ่ได้มากินน้ำ หวยเป็นหามื้อที่แม่มาพุ้นเนาะ นี่แม่มาหลายบ่ว่าอาทิตย์ แม่มาวันที่ 8 เออ ที่ 11 อ่ะ ทุกคนได้ไปเจอกันอยู่ร้านไอติมหรือว่าร้านน้ำเลยเลยจ้า เยอะทุกคน ปูนาปูใจก็สั่งไปแล้วเนาะ ออเดอร์ 189 สบายดี เย็นอยู่บ่ เยอะ สมัยนักงาน สบายดีที่สมัย โอ้ย หิวข้าวอยู่บ่ จะพาไปย่างตลาดนอนลูกศิษย์ ทุกคน ตอนนี้เรากำลังสั่งเป็นอิหยังบ้าง น้ำมะนาวสองแก้ว แล้วก็ไอศกรีมแบบไข่มุก คนหลายๆเลยทุกคน 89 ตอนนี้ปูนาปูใจกำลังถ่าเนาะ ออเดอร์ 189 เป็นน้ำมะนาวสองแก้ว แล้วก็ไอศกรีมเผือก ช่องเมนูไปกระถาอยู่นะทุกคน ออเดอร์ 189 นะคะ ไปเลยจ้าทุกคน ไปเลย มากินกันเลยจ้า มาแล้วค่ะ อันนี้ของสะเม นี่ได้ไหนนานเนี่ย เป็นไอศกรีม ก็เป็นไอศกรีมอะ แม่น เป็นไอศกรีมไข่มุก เย้ น้ำจะเป็นไข่มุกกันแหละ เออ เขากินอยู่ แม่น เขาใส่ครีมนำ ลองกินเบิ่งจ้า ตอนนี้ปูนาปูใจก็สั่งเป็นน้ำมะนาวเหมือนเดิมค่ะ พี่แอน มาอีกแล้วเนาะ สามคนแม่ลูก เยอะ แซ่บอยู่แม่ พาคุณแม่มานั่งกินเย็นๆเนาะ หวานมัน เดี๋ยวลองชิม เดี๋ยวชิมของแม่นะ อันนี้เป็นครีมนะทุกคน เดี๋ยวลองชิมของนี่แม่นะ เป็นไง ห้องฮ้อนอ้าวหลายอีแม่บ้าน ก็เลยพามานั่งกินเย็น ๆ มาเซิ้งแจ่ว เซิ้งแจ่วแป๊บนึง แจ่ว เซิ้งแจ่ว เยอะเลยค่ะ แม่เซิ้งเซิ้ง ซีมมันแม่นตัวนี้ มันเป็นหนังมันหน้า แล้วกินเนี่ย แล้วมาซีมเนี่ย มันจี๊ดเสียงกันเลย มันเสียงอะไรมาซีมเนี่ย หลังจากสงกรานต์ฝั่งไทยแล้วเนาะ แต่ว่าปูนาปูใจกับพี่แอนก็นั่งมาเจอกันแบบนี้เนาะ บ่ได้เห็นกัน 3 มื้อ บ่ได้ไปเล่นไปเที่ยวนำกัน แต่ว่าก็เฮ็ดงานคือเก่า มื้ออื่นน่าจะเลิกไว เพราะว่าสิไปเล่นบ้านน้องสาว ไปเล่นบ้านน้องเอ เพราะว่าเพิ่นเลี้ยงพระ แม่น้อยก็ชวนไปนะ ยายละเย็นอยู่บ่ เย็นอยู่บ่ ว่า ไม่ไหวแล้ว บ่นะ น้องสาว มาแซ่บๆ กันนะทุกคน เยอะ เลิกงานใหม่กับปกติแล้วก็เลิก 3 โมงครึ่ง ครับ มาเลิก 5 โมง เลิก 5 โมงกว่าจังเลย วันนี้เฮามาเว้นเนาะมื้อนี้เนาะ ก็คือ 6 ทุ่มหนึ่งมาเนาะ แล้วก็ไปเรียน พาคุณยายมา เพราะว่าเราบ่อยากอยู่ห้อง เราฮ้อนเนาะ เกษียณมายังอยู่ว่าสาว มาว้าวๆ สาว บ่หวานบ่มันปานใด มีแต่มันหวานหวาน เออ ต้องกินหวานหลายดอกคนเฒ่า อร่อย เอ้า กินหวานหลายมันก็อันนั้น เดี๋ยวก็สิเป็นโรคเรื่อยๆ เนาะ สดชื่นแฮงทุกคน บ่ได้กินโดน ฝากพ่อแม่พี่น้องกำลังใจปูนาเด้อจ้า กดไลค์กดแชร์ อยากเบิ่งคลิปหยังคอมเมนต์ไลค์จ้า เพื่อเป็นกำลังใจให้เฮ็ดคลิปต่อไปจ้าทุกคน พาแม่มานั่งเย็นๆ กับพี่แอนเนาะ เด้อ ไป แต่บางเทื่อก็สิไปเลาะตลาดเนาะ สิไปหาซื้อลูกซอกลูกชิ้น หรือว่าซื้อแนวกินไปกินอยู่ห้องต่อเนาะทุกคน บ๊ายบาย โอ้ หลังจากปูนาปูใจพาแม่ไปกินน้ำมาแล้วก็ได้มาม่ามากินจ้า มาเลยแซ่บๆ นำกัน ยายแล้วก็นอนแล้วจ้าทุกคน ว้าว อากาศร้อนหลาย ฝนตกนะแม่ มื้อแลงนี่เนาะ อยู่ฝั่งลาวฝนตกอยู่พี่น้อง มีแบบฮ้อน มาเลยแซ่บๆ นำกันเด้อจ้า กินมาม่าจ้า ตลาดก็บ่ค่อยมีของขายสำหรับนี้ เขาหยุดกันทุกคน ไปขายน้ำมื้อเช้าก็บ่ค่อยมีลูกค้า เขาหยุดน่าจะ 16 17 มั้ง 2-3 มื้อ มาแซ่บๆ นำกันเด้อจ้า ลดหุ่นบ่กินข้าวแลง แต่ว่ากินแต่เส้น แฮงสิอ้วน มาม่า ยามเช้าผมเมือดู ฮะ กูเทื่อผมเมือดู ยามเช้าตี 5 แล้วตื่นเกลือมัน กับห้องต่างหากก็ตื่นตี 3 อาบน้ำ เมือเขาอยู่ข้างห้องก็จะตื่นเร็ว ปูนาปูใจก็บ่ได้ลงคลิปประมาณ 2-3 มื้อแล้วทุกคน เลิกลงแต่คลิปมื้อตัวเล่นสงกรานต์มื้อแลงเนาะ ก็ม่วนกันยังอยู่เนาะ ฝั่งลาวฝั่งไทยก็ม่วนอยู่จ้า แต่ว่าอยู่ฝั่งไทยเพิ่นเล่นแต่ 13 14 15 เนาะ 3 มื้อ ถ้าฝั่งลาวเขาจะเล่นฮอด 16 น่าจะ 17 มื้อเป็นมื้อไหล มาก็เฮ็ดงานไปนำ เลิกงานจั่งได้ไปเล่นไปเที่ยวทุกคน อ่ะ คลิปนี้ก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนาแหน่เด้อ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญก็แม่นทางยูทูบจ้า ปูนาปูใจทุกคน เฮ็ดคลิปไปนำ เฮ็ดงานไปนำจ้า ถ้ายามใดสิผ่านเนาะ ค่อยๆ เฮ็ดไป ค่อยพัฒนาไปทุกคน ฝากกดติดตามแหน่เด้อจ้า ทุกคน